พี่น้อง วิกฤตน้ำมัน ป๊าด ปานนั้นคือว่าใช้ได้ตามปกติ คือว่าใช้ได้จนฮอดอัน 96 มื้อ 3 เดือน ใช้ได้ตามปกติ คือว่ามาประกาศจั่งซี้ บัดนี้มันบ่แม่นปกติเด้พี่น้อง มันลำบากไปหมดเลย การใช้หมอลำน่ะ ลำบากไปจนฮอดการจูดศพ การเผาศพ บ่มีน้ำมันเผา พี่น้องเอ๋ย จนว่าทางวัดมหาธาตุ วัดดังทางจังหวัดนครพนมประกาศปิดเมรุชั่วคราว เนื่องจากว่าสถานการณ์น้ำมัน บ่มีน้ำมันในการเผาพี่น้อง เพราะว่าแต่ละปั๊มนี่เติมได้แค่ 500 บาทเด้ ลางปั๊มน่ะบ่เติมให้แกลลอนซ้ำ เอาแกลลอนไปซื้อนี่เขาบ่เติมให้ซ้ำเด้ บัดนี้นี่สิเฮ็ดจั่งใดล่ะ สิยกเมรุพุ้นติ ไปเขาน้ำมันหาดใส่เมรุจั่งซี้ติ มันก็ถือแกลลอนไป มันต้องถือแกลลอนไป แม้นจะถือไปก็เติมได้แค่ 500 บาท การเผาแต่ละศพต้องใช้น้ำมันประมาณ 90 ลิตร ประมาณ 3,000 กว่าบาทพุ้นพี่น้องเอ๋ย บัดนี้แล่นเลาะปั๊ม หกปั๊ม เจ็ดปั๊มพุ้น กว่าสิได้น้ำมันครบ เผาได้ศพหนึ่งพี่น้อง เนื่องจากว่าเมรุของวัดมหาธาตุนครพนมนี่มันเป็นเมรุไฟฟ้า ต้องใช้ปริมาณน้ำมันเชื้อเพลิง ปริมาณพอสมควรอยู่ มันเป็นการเผาแบบว่าบ่ได้เกิดมลพิษปานใดนะ เผาแบบไฟฟ้านะ มันก็เลยได้ใช้เชื้อเพลิงสูงแน่ พะนะว่านั่นน่ะ เมื่อใช้เชื้อเพลิงสูง มันก็ต้องหาเชื้อเพลิง บัดนี้หามันก็หายากนะ แต่ละปั๊มนี่เติมให้แค่ 500 พี่น้องเอ๋ย แถมบางปั๊มไม่เติมใส่แกลลอนให้ด้วย ยาก วัดมหาธาตุก็เลยโพสต์ทางเฟซบุ๊กเลยว่า ปิดเมรุชั่วคราว ปมปั๊มน้ำมันห้ามขายน้ำมันถัง แล้วก็ขายได้แค่ 500 บาท ซื้อได้แค่ 500 บาท ก็เลยทำการปิดเมรุชั่วคราวพี่น้อง บัดนี้ พอแต่ท่านผู้ว่าราชการจังหวัดนครพนมเห็นปุ๊บ ฟ้าวไปทางวัดเลย พาสัปเหร่อไปเลาะหาซื้อน้ำมัน แต่ว่ากว่าจะได้ก็หกปั๊มเจ็ดปั๊มเหมือนกันพี่น้อง ผู้ว่าราชการนี่จกเงินส่วนตัว 3,000 บาทจ่ายให้เลย เพราะว่าท่านผู้ว่าเล็งเห็นถึงปัญหาในครั้งนี้ แต่ว่าทางวัดก็บอกว่าที่โพสต์ไปนี่ มันเป็นวิกฤตจริงๆ ไม่ได้โพสต์เพราะว่าจะต่อต้าน ไม่ได้โพสต์เพราะว่าจะต่อว่าใคร แต่ว่ามันเป็นวิกฤตจริงๆ ในเมื่อเราไม่มีน้ำมัน เราก็ไม่สามารถที่จะเผาศพได้ ว่าซั่นว่าน่ะ อยากให้เข้าใจทางวัดแน่ ว่าซั่นว่าน่ะ เพราะว่ามันเป็นวิกฤตอีหลี ทางวัดก็ไม่รู้ว่าจะเอาศพไปเผาศพได้จั่งใด ในเมื่อมันบ่มีน้ำมัน พี่น้องเอ๋ย บัดนี้นี่ ถ้าสิสวดศพ ตั้งสวดศพนั่น รับอยู่ตั้งสวดศพนั่น แต่ถ้าสิเผาเด้อ มันบ่มีน้ำมันไปเผา วัดอื่น วัดมอมอนี่เพิ่นก็ระบุวัดอยู่ เพราะว่าบางวัดเขาเจ้าไม่ได้ใช้การเผาแบบไฟฟ้า จะใช้การเผาแบบเผาถ่าน มันก็ไม่ใช้เชื้อเพลิงเยอะเท่าไหร่ ไม่ใช้น้ำมันเยอะเท่าไหร่ ไปเผาวัดแบบนั้นได้อยู่ ทางเฮานี่ตั้งศพสวดให้อยู่ ได้อยู่ แต่ว่าถ้าสิเผานี่ ขออนุญาตปิดเมรุ พะนะว่า โอ้ย วิกฤตจังพี่น้อง วิกฤตในการใช้น้ำมันจังปานนั้น คือว่าให้ได้ใช้ได้ตามปกติ 3 เดือน มีน้ำมันอยู่สำรองอยู่ 96 มื้อ พะนะว่า คันว่า 96 มื้ออีหลีกัน มันคือมายากแท้ เผาศพก็ยากพี่น้องเอ๋ย ตายห่าปะเด้ ศพสิบ่ได้ขึ้นอืดไว้ตลอดติ สิบ่ได้แช่ตู้เย็นไว้ตลอดติ สิเผาได้ยามใดพุ้นติ ยามสงกรานต์ข้ามเขาเจ้าเลิกแล้วพุ้นติ โอ้ย ปานใดสิเซารบกันบุ อันซุมอิหร่าน ซุมอันสหรัฐนี่ก็ได้ เซารบเถิด เห็นว่าก็ได้ ยากฮ้ายเนาะ ยากไปเบิดซุหย่อมหญ้า ยากไปฮอดการเผาศพเผาคาบ พี่น้องเอ๋ย เสียงอึ่งพดก็เว้าสู่ฟัง สวัสดีครับ สวัสดีครับ